పెదబాల శిక్షకు స్వాగతం. గుడి మెట్లపై ఉండి అడుక్కునే బిచ్చగాడు అదే ఆలయానికి ఏకంగా 8 లక్షల రూపాయలు విరాళంగా ఇచ్చాడు. అతడు ఇచ్చిన డబ్బుతో గుడిని అభివృద్ధి చేయడంతో పాటు ఒక గోశాల కూడా నిర్మించాము అని చెబుతున్నారు ఆలయ అధికారులు. ఆంధ్రప్రదేశ్లోని విజయవాడకు చెందిన 73 ఏళ్ల యాదిరెడ్డి అనే వృద్ధుడు ఒక సాయిబాబా గుడికి 7 ఏళ్లుగా విరాళాలు ఇస్తున్నాడు. గతంలో రిక్షా తొక్కి జీవనం సాగించిన ఆయన ముసలితనం కారణంగా మోకాళ్ళ నొప్పులు వంటి ఆరోగ్య సమస్యలు రావడంతో దేవాలయాల దగ్గర బిచ్చమెత్తుకోసాగాడు. దీంతో తనకు డబ్బు అవసరం లేదనిపించి ఆలయానికి మరింత మొత్తంలో విరాళాలు ఇవ్వడం ప్రారంభించాడు. నాకు డబ్బులు వెనకేసుకోవాలి అన్న ఆశ లేదు, తినడానికి ఉంటే చాలు. 7 ఏళ్ల క్రితం ఒకసారి వచ్చిన డబ్బులో 1 లక్ష రూపాయలు సాయిబాబా గుడికి విరాళంగా ఇచ్చాను అని చెప్పాడు యాదిరెడ్డి. ఆలయానికి డబ్బు విరాళం ఇచ్చిన తరువాత తన ఆదాయం మరింతగా పెరిగింది అని తెలిపాడు. గుడికి డబ్బులు ఇచ్చిన విషయం తెలిసాక చాలా మంది తనను గుర్తుపడుతున్నారు అని, వాళ్ళంతా ఇస్తున్న డబ్బంతా తానేం చేసుకుంటాను అని అంటున్నాడు. తనకు వచ్చే డబ్బంతా దేవుడికే ఇచ్చేస్తాను అని చెబుతున్నాడు. ఆలయ నిర్మాణానికి యాదిరెడ్డి చేసిన సాయం ఎంతో ఉపకరించింది అని ఆలయ వర్గాలు తెలిపాయి. ఆయన చేసిన సహాయంతో గుడిలో చాలా అభివృద్ధి పనులు చేశామన్నారు. ఆలయానికి అనుబంధంగా గోశాల కూడా నిర్మించాము అని చెప్పారు. ఇప్పటి వరకు ఆయన 8 లక్షలు ఇచ్చారు అని తెలిపారు. ఆయనకు ఉన్న భక్తి భావానికి ఇది నిదర్శనమని, అయితే తాము ఎవరిని విరాళాలు ఇవ్వమని అడగమని, భక్తులే తమ శక్తి కొద్దీ ఇస్తుంటారు అని అధికారులు తెలియజేశారు.